까먹어! 이빨야! 들어간다! 옴냄냄냄냄! 녹색 미나쟁이! 제 콜마! 이런 미침! 먹는 거야! 쳐넣는 거야! 와웅! 다 먹었다! 더 없어! 1라운드는 졌다! 하지만 2라운드는 만만치 않을걸? 2라운드는 천장에 매달린 녹색 마카롱 먹기! 크하하! 이건 키가 큰 그린이 무조건 이기는 경기지! 그린! 그린! 그럼 시작! 와! 야냄냄냄! 잘한다 그린! 다 먹어서 저 뚱띠의 코를 납작하게 해줘라!